พี่น้อง พระเอกเบนซ์ ศุภชัย หมอลำใจเกินร้อย หอบกระเช้ามากราบบอย ศิริชัยอีกครั้งในวันปิดฤดูกาลวันที่ 30 พฤษภาคม 2569 ที่บ้านโนนสะแบง ตำบลขามเลี้ยง อำเภอกันทรวิชัย จังหวัดมหาสารคาม มื้อปิดฤดูกาลเพิ่น พี่น้องเอ๋ย ก่อนหน้านี้เบนซ์กะบอกแล้วเนาะว่าสิยุติบทบาท สิลาลงหมอลำใจเกินร้อย อยู่กับใจเกินร้อยมาสองฤดูกาล ปีนี้สิกลับบ้าน ไปเป็นผู้บ่าวบ้านโคก อวัด อำเภอสุวรรณคูหา ไปขับรถไถซอยพ่อพะนะว่านั่นน่ะ บัดนี้นี่ ลาวก็มาลาหัวหน้าบอยอีกรอบหนึ่ง หัวหน้าบอยก็ว่าบ่ได้เครียด บ่ได้ว่าอีหยัง มีแต่ถามว่าเบนซ์นั่นเป็นอีหยัง เบนซ์โพสต์น่ะ เบนซ์เป็นหยัง มีแต่ถาม มีแต่เป็นห่วง การแสดงเบนซ์ก็ดีขึ้น จากปีแรกดีส่ำนี้ ปีที่สองก็ดีขึ้น มีการพัฒนาขึ้น พะนะว่านั่นน่ะ มีแต่เป็นห่วง เห็นโพสต์อีหยัง เว้าอีหยังก็มีแต่ถามข่าวว่าเป็นห่วง เป็นหยังน้อ เบนซ์เป็นหยังน้อ พะนะว่านั่นน่ะ เบนซ์ลาวก็เว้าเพิ่มว่าพ่อน่ะอยากให้ไปดูแลแม่ เนื่องจากแม่ ลาวก็บ่ได้ลงรายละเอียดเนาะ ก็อยากให้ไปดูแลแม่นั่นล่ะ พี่น้องเอ๋ย หัวหน้าบอยก็ว่าเข้าใจ อันนี้เข้าใจ พะนะว่านั่นน่ะ แต่ก็อย่าฟ้าวว่าสิเซาลำเถาะ เฮาอายุส่ำนี้อยู่ หน้าตาเฮายังละได้ เอฟซีหยังก็ยังดูแลอยู่ อย่าฟ้าวว่าละเซาลำเทื่อ คันมีโอกาสก็โค้งกลับมาใหม่ สิกลับมาอยู่นำพ่อก็บ่ว่า สิไปอยู่นำคณะอื่นก็บ่ว่า สิไปขึ้นรับเชิญนำหมอลำซิ่งเล็กๆ น้อยๆ ก็บ่ว่า อย่าฟ้าวว่าเซาเถาะ อย่าฟ้าวว่าเซาเถาะ พะนะว่าน่ะ แม่นอยู่ ข้อยก็ว่าอย่าฟ้าวว่าเซาเถาะ อายุยังหนุ่มยังน้อยอยู่เนาะ ยังหากินได้อีกไกลอยู่ แม่นว่าเฮากลับไปดูแลบ้านจักระยะหนึ่ง ดูแลพ่อดูแลแม่จักระยะหนึ่ง บัดนี้คิดฮอดทางวงการก็กลับมา บักหล้าคำแพงอีพ่อ โตยังดูดีอยู่ ยังเป็นบุคลากรที่มีคุณภาพทางด้านการร้องการลำอยู่ อันลองไปใช้ชีวิตโซโล่ไลฟ์เบิ่งจักปี 2 ปี 3 ปีเบิ่งด้วย ใช้มันพอเหี่ยพอแฮงละ เอ๊ะ อยากกลับมาเป็นหมอลำก็จั่งว่าอีกเทื่อหนึ่งเนาะ อย่าฟ้าวว่าอำลาวงการเทื่อ คำแพงอีแม่กอนแก้ว แขวหมูตัน พันหมูดอน เขายังอ่อนซ้อนความตาฮักตาแพง แฮงหยอกกันกับเล็ก เล็กธนกิจ แฮงหยอกกันดีดี ผู้นี้อยู่ได้ 2 ปี เล็กเข้ามาได้ปีหนึ่ง ผู้เบนซ์ผัดหนีป๋า ซ้ำปล่อยให้เล็กเป็นพ่อฮ้างอยู่ผู้เดียว บ่มีหมู่หยอกหรอก คำแพงอีพ่อข้อยน่ะสู นั่นละ นั่นละ ลาวมากราบหมอลำใจเกินร้อย จากกราบบอย ศิริชัยอีกรอบหนึ่ง พี่น้องเอ๋ย หลังจากลาวไปอยู่บ้าน อยู่ โอ้ บ่จักมื้อแท้ดอกเนาะ บ่จักอาทิตย์แท้ดอก พี่น้องเอ๋ย มาในฐานะบ่ได้อยู่เทิงฮ้าน อยู่ใต้ฮ้านรอบเนี่ย พี่น้องเอ๋ย จั่งใดก็เป็นกำลังใจให้ผู้บ่าวเบนซ์ ศุภชัยเด้อ คุณแม่เป็นจั่งใดโบกก็ให้คุณแม่ ก็ให้แม่มีความสุขในการอยู่กับครอบครัว กับแม่กับพ่อ คำแพงอีพ่อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ